그 켄트 속에 있는 그 WPW 신드롬, 울프 파킨슨 파이트 신드롬, 그 벤트리클 프리엑시테이션 신드롬에서 옛날에는 쉬도 벤트리클러 타키카디아라고 했다. 그 이것은 그 바이패스 쪽으로다가 아, 그 PAC가 내려간 다음에 그래가지고 라이트 벤트리클을 그 좀 델타파를 만든 다음에 그 정상적인 P파가 다시 AV 노드로 가게 돼가지고 이것이 AV 노드가 그 패스트하고 리프렉트가 느리기 때문에 따라잡을 수가 있다. 따라잡아가지고 그 델타파 위에다가 정상적인 QRS파를 만드는 전형적인 케이스가 있다. 이것이 엔티그레이드로 가는 것이고, 이 WPW에다가 그 페럭시멀 슈프라벤트리클 타카디아 같이 엔테로든가 혹은 또 레트로파를 가지는 그 WPW가 있고, 또 아트리얼 그 파이브레이션 같은 것이 그 바이패스로 많이 내려가는 그 액토픽이 그 많은 케이스가 있다. WPW는 이 세 가지 케이스를 각각 나눠서 이제 치료를 생각할 수 있는데, 전형적인 그 증상, 그 바이패스로다가 PAC가 가가지고 작은 델타파를 만들 때 그 AV 노드로다가 정상적인 파가 내려가가지고 그 따라잡았으면은 이 바이패스를 그 좀 브론키를 길게 하기 위해서 차단하기 위해는 클래스 1의 킨피드에서 키네딘이 되는 것이고 클래스 1C에서 플레사인아이드가 된다. 그러면서 동시에 이제 그 AV 노드를 갖다 억제하기 위해서 바이패스 말고 AV 노드를 억제하기 위해서 그 SA 노드가 AV 노드를 억제하는 그 베타 브로커라든가 AV 노드를 강력하게 억제하는 그 가십 채널 브로커를 갖다가 쓰면 된다. 그리고 이제 WPW가 페럭시멀 슈프라벤트리클 타카디아와 같이 있는 경우에는 그 페럭시멀 슈프라벤트리클 타키카디아를 치료하는 그 트리트먼트 오브 초이스가 아데노신이고, 세컨더리가 이제 가십치나 브로커인데, 그 아데노신을 한다든가 그 라디오 프리퀀시 크리스탈리제이션을 하게 되고, 그 페럭시멀 슈프라벤트리클 타키카디아를 처리하는 것처럼 그 아티리얼 페이싱도 가능하지만, 이 아티리얼 페이싱 하는 그 자체가 그 벤트리클 파이브레이션을 유발할 가능성이 있으니까 추천하지 않는다고 했고, 그 다음에 WPW가 그 다음에 아티리얼 그 플러트라든가 파이브레이션과 같이 있을 때는 혈압이 뚝뚝 떨어지는 그 불안정한 경우에는 그 DC 카디오 버전을 즉시 해줘야 되고, 또 혈압각적으로 그 혈압이 떨어지지 않는 그런 안정될 때에는 우선 그 바이패스를 좀 억제하기 위해서 전형적인 케이스는 그 클래스 1의 키네딘과 클래스 1C의 플레사이나이드라고 했는데, 여기서는 킨피디에서 두 번째 거 키네딘 프로케이나마이드를 갖다 쓰고, 프로케이나마이드 1A의 그 프로케이나를 쓰고, 그 역시 그 소듐이 아니고 이번에는 그 포타슘이 빠져나오는 것을 막아주는 그 아미오드론, 소타론, 이부틸라이드를 쓰게 된다. 이렇게 그 패스웨이를 하는 것이 대개 소듐이나 그 포타슘의 그 나오는 통로를 차단함으로써 이제 그 바이패스를 억제하고, 이 바이패스 말고 이제 AV 노드를 억제하는 약을 쓰게 되면은 예를 들어 대표적인 것이 베타 브로커는 효과가 없다고 했다. 왜냐하면 베타 브로커로서 SA 노드 AV도 막아봐야 아트리얼 그 바이브레이션이나 플러트가 생기는 것이 액토픽이 많기 때문에 SA도 효과 없고 AV도 효과가 없다. 이 효과가 없는 것은 이제 그 AV가 막힌다 하더라도 그 바이패스로 많이 내려가니까 그럴 수가 있는 것이고, 혹은 또 그 클래스 2라든가
그와 반대되는 것이 이제 비슷한 것이 이제 3는 포타슘이 나오는 거니까 4인 칼슘 채널 블로커든가 그 중에서 이제 베라파밀리티아즘이라든가 혹은 또 에이브노드 억제하는 아데노신은 아까 이제 페락시모 슈퍼벤트리칼이 썼으니까 여기서 쓰지 않는 것이고, 왜냐하면 이것은 페락시모 슈퍼벤트리칼이 아니고 아트리얼 파이브레이션 플로터가 있는 것이기 때문에 에이브노드 억제하기에서 디지탈리스, 그러니까 이제 1은 아니고 2나 3도 아니고 여기 포타슘이 나오니까 4나 아대에서 아도 아니고 디지탈리스 쓸 수가 있는 것이다. 그러나 이와 같이 베라파밀리티아즘은 4라든가 대를 쓰게 되면 이것이 AV 노드를 억제하지만은 리플렉스가 있어가지고 이것이 부전도로의 불응기를 감소해가지고 부전도로를 통한 엔티그레이드 컨덕션 많게 해가지고 벤트리클러 파이브레이션을 발생할 수 있으니까 바이패스를 억제하는 1A 포케인아마이드든가 3 소듐이나 포타슘이 나오지 않게 이비틸라이드를 쓰든가 아니면은 쓰는 것이 좋고 AV 노드를 억제하는 클래스 2라든가 4라든가 대는 의미가 없는 것이 된다. 그리고 이 아트리얼 파이브레이션 플로터가 회복된다면 반드시 엘렉트로사이콜로직 스타디를 하든가 라디오 프리퀀시 코트리제이션을 해줘야 되는 것이다.